যাই, পানি আনিয়া দিলাই। একদিন মারিয়া 3 দিন আরো হাত ধরিয়া সুজা করা লাগে। খবিস অকল। আগর ইতা মানষে কইতা, মা চাইয়া ঝি চাইও। এবলা ইতা সারা উঠি গেছে। ময় মুরব্বিও নাই, মাতও নাই। আগে আগে মানষে লেপটন জ্বালাইয়া বেটিন দেখছইন, আনছইন, অতা দিও জিন্দেগি খাই দিছইন। এবলা হেলো দিন লাইটর তলে দেখিয়া ও আনিয়া, অয় না, অয় না, বেড়া লাগি যায় গিয়া। এখন কর কিতা করমু? যাই, আনিয়া দিলাই পানি। ইয়া আল্লাহ, ইয়া আল্লাহ। পানি উড়াই নিয়া দিলাই তো থুড়া জান শান্তি অইবো। মানষে ইতা বেটিন মারইন কিলা, দোয়াই আল্লাহ। একদিন চড় এগু মারিয়া, আতো মুখো ধরিয়া খুশ করিয়া তেও গিয়া বাইচ্চা খাওয়ানি। আর মারিয়া মারিয়া যারা যাইবো নি। এবলাকুর যুগও কিতা অই গেছে গিয়া ইতা। তা আগে হুনলাম বেটাইন্তে মারিয়া সিয়াদি বাড়াইয়া সেপটা করি থইওর, তাতে বলে লড়িছইন না। এলকুর ইতায় মাতিয়া যারা যায় না। কি পর্যন্ত বাবার কিতা অইছে? 1 সপ্তাহ থাকি ঘুমাইতে দিতরা না তাইন। কিতা অইলো? খালি জানো আইস, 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 ভিতরে বুঝি যার জ্বলের। যাইছেন গিয়া জিগাই আইছে। ও বা, কিতা অইছে তুমার? কিতা অইছে? তুমি তাইন ঘরো খালি হুতো। ও বাড়ির শুকুরর ফুয়া। আইজ 6 মাস অইছে না বিদেশ গিয়া। গাড়ি ঘোড়া লইয়া তিন তালা ঘরও বানাইয়া তুলি দিছে। আর তুমি তাইন ঘরো খালি হুতরায় আর জুয়া কররায়। ও কারণে কিতা রাইত ঘুম লাগে না নি? তে ঘুম লাগবো কিলা? লাগা বাড়ির বেটায় কিলা রুজি করে না, তুমি তাইন ঘরো হুতি রইছো সারা। তে টেকা দেও না, তে যাইমু তো বারা গিয়া রুজি করমু। হে টেকা লইয়া গেছিল নি? তুমার তানরে খালি টেকা দেওয়া লাগে। তে আনা পয়সা হে গেছিল কি নি? হে আনা পয়সায় গিয়া বিদেশ রুজি করছে, রুজি করিয়া আইয়া বাড়িত দলান দুমলা তুলের। তুমি তাইন আছো খালি বাড়িত হুতি হুতি খাইতায় আর ঘুরিতায় আর জুয়া করতায়। এর লাগি তুমার রাইত ঘুম লাগে না, না নি? খালি আইস। কিলা লাগবো? না নি? যাও, কুনুবায় বারোও গি যাও। আচ্ছা, টেকা দিও তো যাইমু। টেকা দি কিতা করতায়? গিয়া দুসার ঘরো কামো হামাও গি যাও। হামাইয়া রুজি করিয়া গিয়া বেটা বনিয়া আইয়া বাড়িত হকলতা করবায়। যাও, হরো ইন থাকি, মাথা মগজ এমনেও ঠিক নাই। তে আচ্ছা, যাই আর কি। লার হালার হুরুতা। কাটা কাউরির ফুড়ি। বিয়ান থাকি শুরু করছে ঘর মুছা। ঘর খানো হামাইতে দের না, বারে বইতে বইতে দেখো না, ইবায় আসমানেদি, ই বেটায় যে গুড় গুড় কররা। বুঝা যার অউ এখন নি মেঘ আইবো। কিতা বে, ঘর খানো হামানি যাইবো নি? এ? দেখো না, বিয়ান থাকি বারে বই রইছি, ঘর মুছা আর শেষ অয় না। কিতা অইছে, খালি চিল্লাও কি? ঘর মুছা শেষ অইছে নি? ঘর খানো হামাইতাম গিয়া, দেখো না, হামাইতাম পারিয়ার না। মাইয়ে কইছইন, হ্যাঁ। যদি ফিরিস্তা অকলে ঘুড়া লইয়া দৌড়াদৌড়ি কররা, সরবরাত আইছে। হাছা নি? তুমি হকলতাত খালি চিল্লাচিল্লি করিও না, বুঝছো নি? আল্লার দোয়াই রে মাই, আসমান থাকি যদি ফিরিস্তা একজন মিস অইয়া ঘুড়া থাকি উল্টিয়া পড়ইন, তে তো আর আমি সেফটা অই যিমু। এ আল্লাহ, যাই করে দি দেখি, ইনো বইবার খান নাই করে দি যাই। ছাড় দে, ছাড়, ও কাটা কাউরির ফুড়ি, ছাড়, ইয়া আল্লাহ রে ভাই, ও কবির, খানো রে, আমার ভাই দিছে, ছাড় দে, ছাড়। ছাড়, আমার মাথা ফাটাই দিছে রে, ও মাই রে, মাথা ফাটাই দিছে, ছাড় দে। ইয়া আল্লাহ রে, আমার মাথা ফাটাই দিছে রে। তোমার কিতা অইছে? হ্যাঁ? রাস্তা মাথা ফাটাই দিছে রে। কিতা অইছে? আমার রাস্তা মাথা ফাটাই দিছে রে, তোর মায় মাথা ফাটাই দিছে। মায়ে মারছে নি তোমারে? ও, আস্তা মাথা, ওই যে আস্তা মাথা শেষ আমার, ইয়া আল্লাহ রে, ওই যে। মা বান্দি, বাবা, মাথা বান্দি। আরে বান, বান, বান। তোমার মনর সাথে ও পিটাইলাই বাবারে বাদি, আর চোররে মারতে পারো না। বান, আস্তা মাথা উঠা ফাটাই দিছে রে। তুমি আর তুসলাই নি কোনোদিন বাবা মায়ের উপরে। কথা মারিয়া আর যাইতে পারবায় নি। আনা মারিয়াও, মুখ দি মাতিয়াও। তাই তো জানো, বুড়া বেটারে মারিয়া দেখো। ইটা হলো মাথা ফাটাইলা এখন। আর মারুনি রক্ত। না। ও বন্ধ অইবো, আমারে ঘরো নে, ঘরো নে, ধর। ধর। উঠো, উঠো। ও মাই রে। তুমি, তোমারে কইছি খালি চিল্লাইতে না, চিল্লাইতে না। ইয়া আল্লাহ। চিল্লাও খালি। ও বা, আমি যাইয়ার। নানা বাড়ি, নানারে গিয়া কওয়াত যাইয়ার আমি। না রে, ইটা আর যাইস না রে, যাইস না, ইটা আর বন বার করিস না, ইটা মারিয়া আর মানষরে হুনাইয়া লাভ নাই। ইটা তো মাতিবে খালি বন বার অইবো, বাদ দে। কিতা লাগি যাইতাম না? বেটি আইজ 25 বছর ধরি তোমারে মারের। আর বাদ দে, আর আমার আর কদিন আছে, ওরা মারি খাইয়া খাইয়া মরি যায়। আমি যাইয়ার কওয়া। খালি কিতা কদিন বাদে বাদে তোমারে মারা থাকতো নি বেটিয়ে? আর আমার আর নসিব ওলা বেলা আছে। যাই, আমি যাই আর কি। গিয়া কইয়া আই এখন। ও হুন, হুন, তুই যেলা খাসলত তোর ফুড়িও গুরলা সেম খাসলত কিবান। ইনো গিয়ালে, রামদে দেখি আলি চিপা চিপি করে, কিতা কইতো কইতো, সাহসে কুলায় না। ও দুয়া, আমারেও পাইছত তুই। মারিলা, মারিলা, আধা জীবন গিয়া লুয়ালি। তোর কাম করাইতে করাইতে, কাপড় চোপড় ধুয়াইতে ধুয়াইতে আমি আর জানে হায়াতে আছি নি? আছি নি জানে হায়াতে? হ্যাঁ? ও তোর খাছলতে, ফুরিন্তর খাছলত, ও ফুরিন্তর দামদাইন্তর ওটা লাগি, ফুরিন্তে ওলা কাম করাইন। ফাঙ্কাস নি, মরি দিমু, মরি দিমু একদিন, তোর দুঃখে মরি দিমু, মরলে বুঝাইবে। আমার জীবন, আমার জীবনই গেলা তাইর সায়া ব্লাউজ অকলতা ধইতে ধইতে। মানষে কইন, মার খাছলতে ফুরিন্তর খাছলত। ও দেইও ফুরিরও খাছলত এক সমান, তাইর খাছলত পাইলাইছইন। আরে জীবন, আমার জীবন শেষ অই গেলা, তাইর কাম করতে জীবনে আমি আর সুখ পাইলাম না। আল্লাহ মাবুদ। নানি, আসসালামু আলাইকুম। কিতা বে নাতি? বো। নাতি নি বেটা, বো। যার লাগি যত তারে দেখি ঘাটো। ঘাটো দেখতে না তে, উন্দালো দেখতে, উন্দালো রইবার আমার হুকুম আছে। তুমার ফুড়িগু গিয়া আনো গি যাও। আমার ফুড়ি আনতাম বেটা, তুই দেওরা কিগু? তুমার ফুড়িয়ে বাবার মাথা টাথা ফাটাইয়া। তোর বাপর মাথা ফাটাইলছে নি আমার ফুড়ি? তে কিতা করছে তে? তুই কাউরর লগে গপ করছিলে নি? না, গপ করছি না, তুমারে আইছি কওয়াত। গপ করিস না। চলতে পারছো যখন অতদিন, বাপে আর তুমার মায় তুমি মিলিয়া, তে আরো কয়দিন চলি যাও। ইগু কিতা? ইগু তো সায়া। ইগু কিতা? ইতা দেখাইতে লাগতো না, দেখিয়ার আমি। আর ইগু কিতা? ইগু তো পেটিকুট। ও, ইতা তুমার নানির, তুমার মার যেলা খাছলত, তুমার নানির ওলা। ইতা তো ডাকে কইছো তো, মার খাছলত ফুড়িও পায়। মার খাছলত ফুড়িও পাইতো না তে, খাছলত ইখান গাওয়ালে পাইতাম। আগে তো বাড়াইয়া রাখছো। তুমি ইতা করলে গপ, তুমার বাপে মুখ আটাইতো। বুঝছো নি? এত যদি মুলে মুখ আটাইতো, মাথা ফাটাইলো না অনে। না, না, একবার বিয়া অইয়া আছে 25 বছর, একটা দিন তা আত তুলছি না, তুমার ফুড়ি আত তুলি দিল। বেটায় মারের না দাম দে, আমি হিকাইয়া দিতাম নি, তুই না আমার ফুড়ি ফি। বেটায় মারের না, মাথা মারি ফুড়ে ফুড়ি তো। বেটায় মারের না ডরাইয়া, বুঝছস নি? আচ্ছা, তুই কারোর লগে গপ করিস না, আমি যাইমু যা। আচ্ছা, তুমিও অই গেছো দেখা যায় নানির বাড়ুয়া। নানির বাড়ুয়া নায় বে। ইতা করতে লাগে, বিয়া ও, ইতা করতে লাগে। বিয়া শাদি করলে বুঝবাইলায় নে, যাও। ও, প্রেম দেখাই দেখাই এখন বেটিয়ে কাপড় ধোয়ান নিল। বেটিয়ে ধোয়ার না কাপড়, ইতা আমার এমনেও ধইয়ার আর। কে ধোয়ান নিল আর কি? না, কেউ ধোয়ার না। আচ্ছা, যাই আর কি আমি? আমি যাইমু। না, ফুড়িও গিয়া আনি। ফুড়ি আনতাম কিতা লাগবে ইতা? যাই, রাখতে তো হইয়া গেল। শুনিও ভাই, বাসন নি? ও রে ভাই, ভালা আছইন? ও, ডিমাপুর থাকি কোন দিন আইলা? আইয়া তো এক সপ্তাহ অই গেছে কি রে ভাই। তুমার ভাই চাইয়া তো বুঝা যায় না বিদেশ আছলা, কিতা কুনু প্রবলেম নি কুনু? আচ্ছা, বাড়ির প্রবলেম। বাড়ির প্রবলেম, কিতা প্রবলেম? কইবায় নি তুই? ও তো, ঠিক তোর প্রবলেম, ইচ্ছা আছে। ও তো, নাতিয়ে খবর কইতে আইয়া, তার মায়ে কিতা বাপর লগে করছইন। ও তো যাইয়া স্যান্ডেল দি নাকে মুখে বাড়িয়াইয়া, ও দামদর সামনে, দামদর পাওতো ধরিয়া আইমু। পাওতো ধরিয়া। নিজেও খুশ, দামান্দও খুশ, ফুড়ি খাওয়াইতে ফুড়িরে ফিটা লাগবো। বেটির মুখ আটাইলায় না হেতু। ও তো দিছে রে বাবা, এক বাঘর সাহস। আইজ থাকি আর ইতা করতা নায়, ঘরো গেলে বুঝবায়। বাসন মা তুমি। ও যেন কুমারে দেখছো নি, ঘটি বানায়। ঘটি। মুখ আটাইয়া তুলে না নি। ওলা যদি মুলো বেটিন্তর মুখখান আটাইলাও, তে বেটিন্তে হাইর লগে তুতা করার সাহস পাইন না। অগুন্তরে কিছু ফিটি। অইবো। দিবায় নি? ওই, ওই, আইজ বাড়িত যাই। গাড়িত গেলে অইবো। ও যদি ফিটিতে পারো, তেও বুঝা গেল তুমি জামাই, আর বেটিন যদি ফিটিতে পারো না, তে জামাই আর বেটা, ইতা কিচ্ছু কওয়া যায় না। ও তুমি আমার লগে ওয়াদা করো, আইজ ফিটিবায়। আইজ অইতো, আইজ অইবো, বাড়িত যাই, যেতা মানে ওতা করইন, যেতা মানে ওতা করইন, বেটাইন্তর ইতা। আইজ বাড়িত যাই, গেলে বুঝ পাইবা। তুমার মাতে বুঝা যার, আইজ ফিটিতা। আইজ অইতো। ও আইজ ফিটিও, ফিটিলেও ফিটিতায়। ও ফুড়িয়ে অন্যায় করছে, ও যাই আর ফুড়িরেও ফিটিমু। নিজে ঘরো আইয়া ও বুড়িরেও ফিটিমু। ফিটিও। আইজ কথা কয়, আমার বাঘর সাহস অইছে। আইজ অইতো। ও আইজ অইতো, আইজ। আইজ অইতো। ও বেটি ফিটে, যে বেটা বেটি ফিটে, হে অইলো মর্দ, বুঝছো নি? হ্যাঁ। যাই। যাই একবার ফিটিয়া খবর কইও, কেমন খান দিত, অইবো, বুঝছো? আইজ অইতো। আচ্ছা, তে তুমি যাও, ওই। আমি যাই আর। কাইল ইন্ডিয়া হারায়, বুঝছস নি? চকুর পানি টলটলাইয়া পড়ছে, ভাইয়া। ওরে বেটা, আমারও পড়ছে ওলা। তোরা যদি রান যদি বাড়াইলিতে না, জিতি গেলাম। আশা আছলো জিতি গেলাম। ওই, ইতা অস্ট্রেলিয়ারে হারাই দিলাম, ইতা রানে। ওই। বুঝছস নি? আল্লাহ দোয়াই রে মাই। চাচা, আবার 2 দিন অইছে, তুমার ইতা অবস্থা কিতা অইছে? গাছর লগে ইতা এদান দিয়া বনো কিতা লাগি? না রে বাবা, ঘরো থুড়া যে করিয়া, দরবার দিয়ান করিয়া, ফিসলা খাইয়া পড়িয়া রে বাবা, আত ভাঙ্গিলি। ইতা কিতা কও, ফিসলা খাইয়া পড়িয়া আত ভাঙ্গি গেছে? বাবা, ফিসলা খাইয়া পড়িয়া। ইতা হাছা কও নি? ও রে বাবা, সালামিত ফিসলা খাইয়া পড়িয়া, না পানিত থুড়া পড়ছি। আর অখানো ফিসলা খাইয়া পড়ি গেছি, পড়িয়া, সালামিত পড়িয়া আত ভাঙ্গিলি। ও আচ্ছা। মানে আড্ডি নরম আছলো আতর, ই? মনে হয় অইলো, বুড়া কি আমল তো ইতা বুঝাইছিল। আচ্ছা, ঠিক আছে, যাউক্কা চাচা, ই। ও, যাও বাবা, আমিও যাইতাম গি রে বাবা, বালা না, ঘরো যাইতাম। গাছো আর এজান দি কিতা করতা, ঘরোই যাউক্কা গি। ও, যাই, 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 বাবা, যাও, যাও, তুমি যাও, যাও, যাও। চল, যাই গিয়া। আশিকুন। কও কিতা বে? অউ যেন মুরব্বি বেটা যেতা মাতিছইন নানি, একদম আন্দাজি মাত মাতিছইন। যেন কইছইন নানি মাইর করিয়া, পড়িয়া ফিসলা খাইয়া, আত ভাঙ্গিলিছইন। ইতা মাইর করিয়া নায়। ইতা ঘরো দরবার করিয়া, বেটির লগে, বেটি বেটা তো, বেটির লগে লড়াই করিয়া মনে কয়, মনে বেটি আত ভাঙ্গিলিছে। আর এখন আইয়া দেখছো নি, কিলা আইয়া গুয়া গাছ এজান দিছইন। আচ্ছা, মেইন রহস্য অখান অইলো গি যেন, বেটায় যুদি বেটিরে মারতো, বেটায় তো, যুদি বেটায় বেটিরে যুদি মারিয়া যুদি আত ভাঙ্গিলিতো, তে তো বেটায় তো ইলা গাছর লগে এজান দি বইলো না অনে। না। মারছে তো বেটায় অলা শক্তি দিয়া আটিলো অনে, যেন আমি বেটি মারছি। আর বেটিয়ে নিশ্চয় বেটারে মারছে, অতার লাগি মন খারাপ করিয়া গাছর লগে বেটায় আইয়া এজান দি উবাইছে, বুঝছস নি? ও বুঝছি। তে অখান রহস্য অখান কিতার বার করতে লাগবো দেখান। এখন তো আমরা জানি না বেটায় মারছে না বেটি মারছে, অতার লাগি দেখমু অখান যেন কিতা কিগে মারছে, অতার লাগি চল অখান বার করমু তুকাইয়া। রহস্য অখান বার করতে লাগবো। চল। যাইয়ার গিয়া, আর হুনিলা নি মাইর, আর যুদি মাইর হুনি, তে খুব অসুবিধা অইবো, কইয়া দিলাম। মুক্ত অইতাম পারিয়ার না তুমার লাগিয়া আমি। দাদা নি? ও, তুমরা কান থাকি? তুমারে পাওয়ায় ভালা অইছে। অউ যেন বাসন ভাইসাব আইছইন নানি, জুনাপুর তনে। বেটার আত দেখছি বান্দা, ভাঙ্গা। মনে হয় বেটার বেটিয়ে মনে মারিয়া আত ভাঙ্গিলিছে। না কে মারছে, আমরা তো জানি না। কিমান বেটিয়েউ মারছে। বেটিয়ে মারউক, আর হেউ মারউক, তুমরা বয়স কম, কম বয়সী ফুয়াইন, ইতা দি কিতা করতায়? আমরার কাম আছে, অখান যতবিল অখান জানছি না, আমরা শান্তি পাইতাম না আমরা। জানতায়? ও। তে জানিও, এখন যাও, আমি বাড়িত যাইতাম, বড় ঝামেলার মাঝে আছি। তুমরা যাও রে। তুমি জানো না নানি ইতা কিচ্ছু? ইখান দি আমি কিতা করতাম? বাসনরে যুদি তার বউয়ে মারিয়া আত ভাঙ্গে, হেউ ভাঙ্গে, আমার তো কিছু দেখার কুনু দরকার নাই। ই মাত ইখান আর তুমি লম্বা করতায় না, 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 দেখার দরকার আছে। তুমরা যুদি ইখান লইয়া কুনু বিচার আচার টাঙ্গাও, তে তো যাইমু। কে মারলো? বউয়ে যুদি মারে, তে তো অন্যায় করছে, আত ভাঙ্গিলিছে। যত ই মাত ইখান বউত জটিলতা মাত আছে, বুঝছো নি? যতবিল জানছি না, অতবিল আমরার ঘুম হারাম অইযিবো, আমরা ছাড়তাম না। তুমি লাগে, তুমি ইতা মাত মাতিও না, লাগতো না। আচ্ছা, যাও, যাও, যাও। মুরব্বি হিসাবে কইছি, আর নাইলে কইলাম না। আচ্ছা, যাও। গেলা নি? বাসনরে বুদ্ধি দিলাম, হে তার বউরে মারতো। আল্লাহ মাবুদ, তার বউয়ে নি এখন তার আত ভাঙ্গি ফালাই দিছে। ইগুনতে যুদি আস্তা গাঁও উড়ায় নি মাত ইখান, মুখ দেখানি যাইতো না। আর বাসনে তো কইবো, আমি হিকাইয়া দিছি, তার বউ পিটিবার লাগি। আর বেড়া খাইছে, নিশ্চয় বেড়া খাইছে, আমি আমার জান বাঁচাইতে লাগবো। অগুইন্তরে পাওয়াতে ধরিয়া না মিনিট কাঞ্চি করা লাগবো। আর ও বাদি বই গিয়া। ও, ঘরে দুয়ারে শান্তি নাই। ও চাচা, উবা, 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 কানো যাইতরায় তুমি তাই? কিতা রে, কিতা অইছে? অউ যেন বাসন আইছইন নানি, বাসন ভাই। ডিমাপুর তনে। আচ্ছা। তানর বেটিয়ে মারিয়া আত ভাঙ্গিছে, আমরা খবর ইখান পাইলিছি, অখান বিচার করিয়া দিতে লাগবো এখন। তুমরা হাছা খবর পাইছো নি? অয়, আমরা হাছা খবর পাইছি, অখান আচ্ছা। কে কইলো ইটা? ও, পাইছি আমরা খবর। আচ্ছা, তে চলো আও, বিচার করিয়া আই গিয়া। ইখান যুদি খবর যুদি বিচার করিয়া দেও না, তে আমরা ভাইরাল করি দিমু ইখান। আচ্ছা, আও, বিচার করি গিয়া, আও, আও, আও। আচ্ছা, তুমরা যাও, আমরা অনো বই না নি। ওরে বাসনটা গিয়া লইয়া আও, যাও। যাও, অনো বও রে বও। অনো বও। কিতা করতা, ইতা তো বাসনরও খবর আতর পাইলিছইন। বাসনর ইখান পাইলিছইন যখন, তে তো আমরার খানও পাইবা, মহা সমস্যার মাঝে পড়ছি। ও। এদিন আমরার খান পাইলা, তে তো আমরার ইতা হুনইন যুদি, তে ইতা তো আরো, ইতা যুদি মানষরে গফ করইন, তে তো আরো বেইজ্জতি। আরো বেইজ্জতি। ওতারে এক কাম করি, বুঝাই বাজাইয়া। ও, বুঝাই বাজাইয়া ওতার মুখ ওখান বন্ধ করা লাগে। আমরার খানাইন লুকাইল রইল, আর বাসন ভাইর খানাইন লুকাইল রইল। ইতা তো আর ঘরে ঘরে ওলা চলের। ইটা কার দুখ কতখান আছে, কে ওতা খুলিয়া কয়। ইটা আর কোন কে কতখান বিপদে ইয়া আছইন দেখি। কে কোন হালতে আছইন, পরিবার চালাইতরা কিলা, তাইনউ জানরা। আচ্ছা, আইছো নি তে, আও। ও আও, ভাই আও। আও, বও, ভাই দি, বও, বও। অনো। ও, অনো বইয়া মাতি তো, মাতিলে এক শান্তিতে শান্তি মাতা যাইব। ইতা তারা কইন, আত বুঝিন, তুমার বুঝিন, গড়ালিয়া বাড়ি মারি ভাঙ্গিলাইছে। ইতা কিতা মানে? ইতা তো কালাচান দায় কইয়া দিছিল আমারে বউ পিটিবার লাগি। বউ পিটাত গিয়া আমি এক চড় মারি দিছি। মারার পরে খাট দি বাড়ি মারি আমার আত ভাঙ্গি দিছে রে বা। আল্লাহু আকবার। এর লাগি রক্ত বারে। উদয় রক্ত লাল অই গেছে। আর ভাই, এ তুমি মিছা মাতিয়া কইলা কেনে যেন আমি ফড়িয়া ভাঙ্গিলিছি আর। ইটা তো কালাচান্দে আমারে হিকাইয়া দিছে। হিকানির তো কথা হখান কইছে। হিকাইয়া দেওয়ায় বউয়ে তুমারে মারিয়া এখন তুমরার সামনে কিতা কইতাম, আমি তো হখান কইছি। ইটা কইছইন রে ভাই, এবলা বউয়ে আত ভাঙ্গিছে, এখন তুমার তানরে কইতা নি? এখন তুমি তাইন তুকাইয়া বার করিলিছো। এখন ইটা আর কাম নাই, ইটা এক কাম করো। ইটা সারাউ অলা, ইটা ঘরে ঘরেউ অলা চলের। তার কারণে তুমরারেও কইয়ার, ইটা আর মানষর লগে গপসপ করিও না। ইটা তুমরাও বিয়া শাদি করছো না, এমনে করলেও অলা, তুমরাও অলা বিপদি বনবায়, আমরা তো করিয়া বিপদি। ইটা সারাউ অলা। বিয়া করলে খালি বিপদি না, ঠিক যদি টাইট দিয়া রাখো না তে, এমনেও তো ঢিলা অই। ইটা অয় না, ইটা টাইট দিয়া অয় না, যেগু টাইট অর ইগু মূল থাকিউ টাইট থাকে। আর যেগু বেটাইট অর, ইগু যতউ তুমি টাইট দেও, ইটা টাইটে কাম আয় না, বিয়া শাদি করো। ওই। বিয়া শাদি করো, তার বাদে বুঝ পাইবায়। তুমরারে কই, আর বয়স কম রইছে, বিয়া শাদি করছো, ইলা বিপদো পড়ছো, ভবিষ্যতে যত ইলা বিপদো পড়বা, অলা কষ্ট করা লাগবো। 12 বছর অইয়া আসছে বিয়া, আইজ পর্যন্ত পানি খাঞ্জাই সারা বইয়া আনিয়া দেওয়া লাগে। তে বউ দিয়া শান্তি নাই, বালা অওয়া যায় না, বউত সমস্যা, ফ্যামিলি মেইনটেনেন্স করাইয়া যাওয়া, বুঝছো নি? বয়স অওয়ার বাদে যতটুকু ইলা বিপদো পড়বা, এত বুঝ পাইবা। ইতা মাত আর কুনুখানো গপসপ করিও না, আলাপ আলোচনা করিও না, যে তো ইবার অই গেছে গিয়া, বুঝছো নি? ইতা আর মাত মাতিও না। বেটায় পানির তলে গিয়া পানি খাইছিল, ওটাও বার অইছে, গলাত পোছা লাগিয়া, বুঝছো নি? আর তুমরা অনুরোধ করিয়ার তুমরার কাছে, তুমরা ইতা আর মাতিও না। ইতা যে মাত মাতিলে পুরা সমালোচনা বাড়িবো আরো। চাচারে কইও না নি? তে তো ইতা মাতে বুঝা যায় বিয়া করলে বিপদি। বিয়া করিয়া বিপদি। বিয়া করিয়া বিপদি নায় আর বিপদি, ইখান তো আর করা লাগবো, যেখান না করিয়া অইতো না। সবগুলা মেইনটেনেন্স আর ইটাও অলা কষ্ট মষ্ট করি মেইনটেনেন্স করিয়া চলা। খুব কষ্ট। ইটা সারার ঘরো অলা, বুঝছো না? ও আমারও দেখো না, মারিয়া মাথা ফাটাইলিছে। মানে বেটিয়ে যেখান কইবো, ইখান হুনিয়া চলতা। হুনিয়া চলা লাগবো, এছাড়া আর উপায় নাই। বেটিয়ে যদি কয় কাপড় গুন ধইয়া দিলাইতা, ইগুন ধইয়া দিলাইতা। ওই। বেটিয়ে যদি কয় তুমি ধান মেলিয়া দিতা, ইগুন মেলিয়া দিলাইতা। বেটিয়ে যদি কয় পানি এক গিলাস আনিয়া দেও, আনিয়া দিলাইতা। কুনু কুনু সময় দেওয়া লাগে। দিলাইতা। দিতে লাগে। কুনু সময় বিশেষ ইতা আর নাইলে আপনাইন তো লাগাইন আমরার অবস্থা অলা অইবো। ওই। অইবো, ওটা বুঝতায়। ও তার লাগি আর ইতা মানষর লগে আর গপসপ করিও না। দুনিয়ায় তো আরো অ্যাডভান্স অর, মানুষ তো চালু অইতরা। ও। আরো বাড়িবো সব কিছু। আচ্ছা, ঠিক আছে। আমরা থাকি কিমান, তুমি তাইন আরো বড় বিপদি বনতায় পারে ভবিষ্যতে। বাবালা অই যিতায় পারো, ইতা কইবার উপায় নাই। ইতা আর মানষর লগে গপসপ করিও না, বুঝছো না? ইতা ফালাই। গাঁওর মনে করিও, পিছে আমরারও এক বিপদ আর, ইতা বিপদ। আচ্ছা, চাচা। বড় মহা সংকট ইতা। মাত হুনিয়াও আমরা কিছু শিক্ষা পাইলাম, বুঝলাম। ঘরর মাত ঘরো থাকবো, আর আমরা কেউরে কইতাম না। ও, ইতা আর গপসপ করিও না, আর চলো, আর উঠি। ও, আর ভাই, কষ্ট করডা, আর ইতা আর মাতিও না। ইতা কার কিলা দিন যাইবো, আর কে কিলা চলবা, ইতা রক্ত বাইয়া পড়ে, রোজা গাত। ও দাঁড়াই। এক কাঠর বাড়ি গিয়ে। আর ইতা মাথাত যায় না জানি, কার কোন সময় কোন বিপদ আইবো, ইতা কওয়া যাইতো না। ও, তে আর চলো। আল্লাহর হাওলা, আর হকলে কন্ট্রোলে যেলা চলা যায়, আল্লাহ চলবে, মাত কথা বাদ দিলা।